ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. އަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ސުލައިމާނު ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި ސަބާ މީހުންގެ ނަން ބަލާލާ މީހުންނަކީ ވިޔަފާރި ރޮނގުގަ ވަރަށް މަޝްހޫރު ބައެއް. ހަމަ އެފަދައިން އިންސާނީ ޙަޟާރަތުގެ މުހިއްމު މަރުކަޒެއް ގޮތުގަ ސަބާ ދައުލަތް ގާތްގަނޑަކަށް 3000 އަހަރު އޮތް. މި ދުވަސްވަރު ތަފާތު ހާދިސާތައް މިރަށުގައި ހިނގައިގެން ގޮސްފަވޭ. ޒަމާނުން ގިނަ ދުވަސްވެ، އިންސާނާ އޭނާގެ ވަށާގެންވާ ގުދުރަތީ މުއްސަނދިކަމާ، ޖޯގްރަފީ އަދި މޫސުމީ ގޮތްތަކުން ފައިދާ ހޯދުމަށް މަސައްކަތް ފެށި. އެއީ ދާއިމީ ގޮތެއްގަ ދަނޑުވެރިކަން ކުރުމުގެ ވަސީލަތްތައް ނުވަތަ މި ނިޒާމްތައް ހޯދުމަށްޓަކާ. އަދި ޔަމަނުގެ އަހުލުވެރިން ވާދީ އަޒްނާގެ ފެނުން، މާނައަކީ މީ ފުދޭވަރެއްގެ ބޮޑު ފެންގަނޑެއް އޮންނަ ތަނަކަށް ވާތީ އެ ފެނުން ފައިދާ ހޯދުމަށް މަސައްކަތް ކުރި. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ދަލީލުތަކުން އެނގޭ ގޮތުގަ ވާދީ ސަބާގެ ޙަޟާރަތުގަވާ މި ދެންނެވި ތަނުން އެމީހުން މި ސައްދެއް ނުވަތަ ޑޭމެއް ހެދުމުގެ ޚިޔާލު އުފެދި. އެއީ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން އެމީހުންގެ ދަނޑުވެރިކަމުގެ ނިޒާމު ދާއިމީ ގޮތެއްގަ ފެން ލިބޭނެ މަގު ތަނަވަސް ކުރުމަށްޓަކާ. މި ބިނާކުރި ސައްދާ ބެހޭގޮތުން އެމީހުން ބަޔާން ކުރައްވާފައި މި ޒަމާނުގެ އިންޖިނިއަރިންގެ ކުޅަދާނަކަމަށް އަޅުގަނޑު ބަލާލާއިރުވެސް އެވަރުގެ އެ ޒަމާނާ ބަލާއިރު އެއީ ވަރަށް ބޮޑު މަސައްކަތެއް ކަމަށް އަދި އެހާ ފެންވަރު ރަނގަޅުކޮށް އެހާ މި ދަގީގުކޮށް އެމީހުން މަސައްކަތް ކޮށްފަ ހުރި ކަމަށް. މި ޑޭމްގެ ބޮޑުމިނެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ 55 މީޓަރު، ފުޅާމިނަކީ 30 މީޓަރު. އަދި މި ބިނާކުރެވިފަ ވާއިރު މި ބިނާކުރެވިފަވާ އިމާރާތް ނުވަތަ ޑޭމްގެ އެއްބައި އަނެއްބައި ވާގިދިނުމަށްޓަކާ ސިމެންތި ނުވަތަ އުވަ ފާޑުގެ އެއްޗެހި ބޭނުންކޮށްފަ އެބަހުރި. އެއީ އެ ގާތަކުން ގަލުން ބިނާކުރެވިފަ ތަނަކަށް ވާތީ އެއްގާގަނޑު އަނެއް ގާގަނޑަށް ބާރުދީ ހިފެހެއްޓުމަށްޓަކާ މިގޮތަށް މި ކަންތައްތައް ކުރެވިފަ ވަނީ. ދެން އަޅުގަނޑުމެން މި އަރުޝް ބަލްޤީސަށް ނުވަތަ މަޢުބަދު ބަރްޢާނަށް ބަލާލާއިރު، މި ފައްޅި ބިނާކުރެވިފަ އޮތީ މައުރަބް ޤަދީމުގެ ހުޅަނގު ފަރާތުގަ. މި ދެ ރަށުގެ ދުރުމިނުގަ ހުރީ ގާތްގަނޑަކަށް 4 ކިލޯމީޓަރު، އަދި މަހަރަމް ބަލްޤީސާ މި ދެމެދުގަ ހުރީ ގާތްގަނޑަކަށް 1 ކިލޯމީޓަރު ދުރުމިން. މަލްކާ ކަލާނގެ އަޅުކަން ކުރުމަށްޓަކާ މަމްލަކަތު ސަބާގަ ބިނާކުރެވިފައިވާ އެންމެ މުހިއްމު އެއް ފައްޅިއަކީ މިއީ. މި ފައްޅި ބިނާކުރެވިފައިވަނީ މީލާދުގެ ކުރިން ހަވަނަ ގަރުނުގަ. އިރުން ހުޅަނގަށް މި ފައްޅީގެ ދިގުމިނުގަ ހުރީ 23 ޕޮއިންޓް، އަދި އުތުރުން ދެކުނަށް ފުޅާމިނުގަ ހުރީ 17 މީޓަރު، އުސްމިނަކީ 3 މީޓަރު. މި ކޯލު ހެދިފައިވަނީ ހުސް ހިލަ ބޭނުންކޮށްގެން، އަދި މި ކޮންމެ ހިލައެއް އެއީ ވަކި ހިލަ ގަނޑަކުން ތައްޔާރު ކުރެވިފައިވާ އެއްޗެއް. މި ފައްޅިއަށް ވަނުމަށްޓަކާ ތިން ދޮރު ތައްޔާރު ކުރެވިފައިވާ ކަމަށް އިބްނު ބަޔާން ކުރައްވާފަނީ އުތުރާ ދެކުނާ ހުޅަނގު ފަރާތުގަ. އުތުރު ފަރާތުގެ ދޮރު ބެހެއްޓިފައިވަނީ އުތުރު އިރުމަތީ ފަރާތުގަ ފާރު ގާތްގަނޑަކަށް 9 މީޓަރު ދުރުމިނުގަ. މި ދޮރުގެ ފުޅާމިނަކީ 2 މީޓަރު ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ. އަދި މި ދޮރުތަކުގަ އެ ގައުމުގެ ދެ ރަސްކަލުން ކަމުގަވާ ސަމަހް އަލީއާ ޔަޝަ އަމްރުގެ ނަން ކަނޑާ ނެގިފައިވޭ. މި ދޮރުތައް އިމާރާތް ކުރެވިފައިވަނީ މީލާދުގެ ކުރިން ތިންވަނަ ޤަރުނާ ހަތަރުވަނަ ޤަރުނާ ދެމެދުގަ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ. އަދި އަލްބިދާޔާ ވައްނިހާޔާގަ ބަޔާންކޮށްފައިވޭ، ރަށުގަ އެއްވެސް ވައްތަރެއްގެ ފަނިފަކްސާއެއް ގެއްލުންދޭ އެއްވެސް ކަހަލަ އެއްޗެއް ނުވޭ، ނޫޅޭ. ސަބަބަކީ އެ ރަށަކީ ވަރަށް ވައިފެން ރަނގަޅު ރަށެކޭ. މިކަމަށް އިޝާރާތް ކުރާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަބަ ސޫރަތުގެ 15 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، لقد كان لسبإ في مسكنهم آية جنتان عن يمين وشمال كلوا من رزق ربكم واشكروا له بلدة طيبة ورب غفور. މާނައަކީ، ހަމަކަށަވަރުން ސަބާގެ އަހުލުވެރިން އުޅުނު ތާނގަ އެބައި މީހުންނަށް ކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެއްކެއްވިއޭ. އެއީ ދެ ބަގީޗާއެކޭ. އެ ރަށުގެ ކަނާތް ފަރާތުންނާ ވާތް ފަރާތުންނޭ. އަންގަވާފަދޭ، ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ދެއްވި ރިޒްގުން ތިޔަބައިމީހުން ކައިއުޅޭށޭ، އަދި ތިޔަބައިމީހުން އެކަލާނގެއަށް ޝުކުރުވެރިވާށޭ. ތިޔަބައިމީހުންގެ ރަށަކީ ރަނގަޅު މޮޅު ރަށެކޭ، އަދި ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެއީ ގިނަގިނައިން ފާފަފުއްސަވާ ރަސްކަލާނގެ. މިފަދަ އަގުހުރި ނިޢުމަތްތަކާ އެކުވެސް، އެމީހުން އެ ނިޢުމަތްތަކަށް ބޮޑާވެގަ، އެމީހުންގެ އެއް ރަށް އަނެއް ރަށާ ކާރިވާން އެދުނު، ބަގީޗާތައް ބަދަލުވެ މަގުތައް ބަދަލުވާން އެދުނު، އަދި ދަތުރު ފަތުރު ކުރާ މަގުތައް ދުރުވާން އެދުނު، އެކަމުގަ އުނދަގޫތަކާ ބުރަތަކާ ތުރާތައް މި ދިމާވުމަށް އެދުނު، ހެޔޮ ކަންތައްތައް ނުބައި ކަންތައްތައް ބަދަލުވާން އެދުނު. އެއީ ބަނީ އިސްރާއީލް ބާގާ މީހުން މަންނާ ސަލްވާގެ ބަދަލުގަ ބިމުގަ ހެދޭ ތަފާތު ބާވަތުގެ ގޮވާމުގެ ބާވަތްތައް އެމީހުންނަށް ލިބުމަށް އެދުނު ފަދައިން، މިސާލަކަށް މުގު، ލޮނުމެދު، ފިޔާ، މިފަދަ މި ބިމުގަ ހެދޭ ބާވަތްތައް ހެދުމަށް އެދުނު ފަދައިން. އެހެންކަމުން އެމީހުންގެ ކިބައިން އެ ނިޢުމަތް ފިލައިގެން ދިޔަ، ރަށް ޚަރާބުވެގެން ދިޔަ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، فأعرضوا فأرسلنا عليهم سيل العرم. މާނައަކީ ދެން އެބައިމީހުން އެކަލާނގެ ނިޢުމަތަށް ފުރަގަސް ދިނޭ. ދެން ތިމަން ރަސްކަލާނގެ އެބައިމީހުންގެ މައްޗަށް ފައިބައިގެން އަންނަ ބޮޑު ފެންގަނޑެއް، އެބަހީ ސައިލުލް ޢުރުމި ފޮނުއްވީމޭ. ބުނެވޭ ގޮތުގައި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސަރަހައްދަށް މީދަލެއް ފޮނުއްވި. މާނައަކީ އެ ސައްދުގެ ކަންތައްތައް އެސޮރު މި ގޮސް އެ ހަލާކުވުމަށް މަސައްކަތް ކުރި. އެމީހުން އެސޮރު ކިބައިން ސަލާމަތްވުމަށް ކުރި މަސައްކަތުން ކާމިޔާބުވާ ގޮތުން އެމީހުން އަލިފާނާ ދެނުންވެސް ތަފާތު ވަސީލަތްތައް މިކަމުގަ ބޭނުންކުރި. އެހެންނަމަވެސް، މިކަމު ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިން އެމީހުންގެ މި މަސައްކަތް ވީ ނާކާމިޔާބު. އަދި އެމީހުންގެ މޭވާ އަޅާ ގަސްތަކާ އަދި އެނޫންވެސް ފައިދާހުރި ގަސްތައް ބަދަލުގަ ޖަންގަލީގަ ހެދޭ މި ކަށި ނުވަތަ މި ހިތި މޭވާގެ ގަސްތައް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް އެ ކުރީގެ އަޅުގަނޑު އިޝާރާތް ކުރި ދެ ބަގީޗާ ބަދަލުގަ އެމީހުންނަށް ރޯދި ކުރެއްވި. އެއީ އެމީހުންގެ ޢަމަލުތަކުގެ ސަބަބުން. މިކަމަށް އިޝާރާތް ކުރާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، وبدلناهم بجنتيهم جنتين ذواتي أكل خمط وأثل وشيء من سدر قليل. މާނައަކީ އެ ދެބައިމީހުންގެ ދެ ބަގީޗާގެ ބަދަލުގައި އެމީހުންނަށް ތިމަން ރަސްކަލާނގެ އެހެން ދެ ބަގީޗާ ދެއްވީމޭ. ކާން ނުކުރޭ ފަދަ ހިތި މޭވާގެ ގަސްތަކާ، މޭވާ އެއްނެތް ކަށި ގަސްތަކާ، ވަރަށް މަދުން ހުރި ކުންނާރު ގަސްތަކެއް ހުރި ދެ ބަގީޗާއެވެ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑުވެސް މި ސައްދު މައުރަބާ ބެހޭގޮތުން ކުޑަކޮށް ބަލާލާއިރުގަ މި ފެންނަނީ ސައްދު މައުރަބް ނުވަތަ މައުރަބް ޑޭމަކީ އެތާގަ މި ފެން ހިފޭއްޓުމަށްޓަކާ ހެދިފާވާ ތަނެއް. ޑޭމް މި ކިޔަނީ އަބަދުވެސް ފެން ހިފޭއްޓުމަށް ހަދާފަ އޮންނަ ތަނެއް. އެއީ ދެ ފަރުބަދައެއް ދެމެދުގަ ވާދީގެ ތެރެއިން ފައިބާ ފެން ހިފޭއްޓިފަ އޮންނަނީ. ޤަދީމީ ޒަމާނުގަ މިގޮތަށް މި ހުރަހެއް ގޮތަށް މި ސައްދު ހެދިގެން ދިޔަ ކަމަށް ވަނީ. ދެން އެއަށްފަހު އެ ހިސާބުގަ ފެން ޖަމާވަމުން ގަސް ހެދި މޭވާ އަޅާ ލިބެން ފެށި ކަމަށް. ސަލަފުންގެ އެތައް ބަޔަކު މި ވާހަކަ މިގޮތަށް ރިވާ ކުރައްވާފައި. އެފަދަ އެއްބޭކަލަކީ ޤަތާދާ. އޭނާގެ ރިވާޔަތުގަ ވަނީ އަންހެނަކު ބޮލަށް ވަށިގަނޑެއް ލައިގެން މިތާގެ ގަސްގަސް ދޮށުން ހިނގާފަ ގޮސް ނުކުމެވޭއިރު، އޭނާ އެ ގެންދިޔަ ވަށިގަނޑު އޭނާ ކުރި އެއްވެސް މަސައްކަތަކާ ނުލާ ގަހުން ވެއްޓޭ މޭވާގެ ސަބަބުން ވަށިގަނޑު ފުރިފައި ހުންނާނީ. މިއިން އަންގާދެނީ ހަގީގަތުގަ އެތާގެ މި ގަސްގަހާގެހި ގިނަކަން، އަދި އެ ގަސްގަހާގެހިން މޭވާ ލިބޭލެއް ގިނަކަން، ނުވަތަ އެ ގަސްތަކުގަ މޭވާ އަޅާފާ މިންވަރުގެ ގިނަކަން. އާދެ، ސައްދު މައުރަބް އޮންނަނީ ޞަންޢާޔާ ގާތްގަނޑަކަށް ތިން މަރުޙަލާގެ ދުރުމިނުގަ ކަމަށް ވަނީ. ބައެއް ރިވާޔަތްތަކުގަ ވާގޮތުން ވެއްޖެއްޔާ، އެ ރަށުގަ އެއްގޮތަކަށް ވެސް މެއްސެއް، މަދިރިއެއް، ސެއްޅިއެއް ކަހަލަ އެއްޗެއް ނޫޅޭ ކަމަށް ވަނީ. ދެން މިކަހަލަ މި ރިވާޔަތަށް ބަލާއިރު، މީ ޣަރީބް ރިވާޔަތެއް ނޫންނަމަ، ތަންކޮޅެއް ޟަޢީފް ރިވާޔަތެއް ގޮތަށް އަޅުގަނޑުމެންނަށް ފާހަގަވަނީ. އެއީ ދުނިޔޭގަ މި ފަހަރެއްގަ މި ހުރިހާ އެއްޗެއް އެއްކޮށް ނޫޅޭ ތަނެއް ނެތުން ވެސް އެއީ އެކަށީގެންވާ ކަމެއް ކަމަށް އަޅުގަނޑުމެންނަށް ހަމަ ބަލާލެވޭ. ދެން ސަބަބަކީ މި ޢިލްމުވެރިން ފާހަގަކުރަނީ އެކަމަކުވެސް އޭގެ ސަބަބެއް ވާކަމަށް އެތާގެ ވައިފެން ރަނގަޅުކަމުން މިފާޑުގެ އެއްޗެތި ނޫޅެނީއޭ. ދެން އެހެންނަމަވެސް ވައިފެން ރަނގަޅުވީމަ ގިނަ ފަހަރަށް މިކާ އެއްޗިހި އުޅުން ވެސް އެއީ ވެދާނެ ކަމެއް. އެހެން މި ދެގޮތް ވެސް އެބައޮތޭ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މި ޢިލްމުވެރިން އެއާއެކު ފާހަގަކުރަނީ ﷲ ތަޢާލާ މި ރަށުގެ އަހުލުވެރިންނަށް ދެއްވާފާ މަތިވެރި ނިޢުމަތެކޭ، އެއީ އެތާ އުޅޭ މީހުންނަށް އުނދަގޫވާ ފަދަ ޒާތުގެ އެއްޗެތި އެތާގަ ނުލެއްވުން. މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވެސް ހަމަ ޤަބޫލުކުރަން ރަނގަޅު ޤަބޫލުކުރުމެއް. ﷲ ގެ އިނާޔަތަކީ އެކަހަލަ ކަމެއް. އެކަލާނގެ ދެއްވި މަތިވެރި އިނާޔަތުގަ އަޅުގަނޑުމެންނަށް އުޅެވޭއިރު، އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް އެ އިނާޔަތް އެ ލިބެނީ ކިހާ މިންވަރަކަށް ކަމެއް އިޙްސާސް ނުވާ ގޮތަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިނާޔަތްތައް ދެއްވާފަވާ ކަން އަޅުގަނޑުމެންނަށް އެބަ ހަމަ ހަނދާން އަންނަން އާދޭ، ހަނދާން ކުރެވޭ. އެކަން އަޅުގަނޑުމެންނަށް ވިސްނެނީ އެ އިނާޔަތް ނެތިގެންދާ ފަހުން ކަމަށް ގިނަ ފަހަރަށް މި ވަނީ. އެއީ ނިޢުމަތަކީ އެކަހަލަ އެއްޗެކޭ. މީހުންނަށް ނިޢުމަތް ގެއްލިގެން ދިޔާމޭ ހަގީގަތުގަ ގިނަ ފަހަރަށް އިޙްސާސް މި ކުރެވެނީ. އާދެ، މި ވާހަކަތަކަށް އަޅުގަނޑު ބަލާލުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނަށް މި އެނގެން ދަނީ މިފަދަ ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވުމުގެ މަޤްޞަދު އެއީ އެކަލާނގެއަށް ޝުކުރުވެރިވުން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރި ނުވާކަމަށް ވެއްޖިއްޔާ އޮންނާނީ އެކަލާނގެއަށް ކުފުރުވެރިވެފަ. އެހެންވީމަ، އެބައިމީހުން ކާފިރުވި ކަމަށްޓަކައޭ ބުނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ فهل نجازي إلا الكفور މިގޮތަށް އާޔަތްތައް ނިންމާލައްވާފަނެ. ކުރިން ދެންނެވި ނިޢުމަތް އެގޮތުގަ ބަދަލު ކުރުމުގެ ސަބަބެއްކަމުގަ ވެގެން ދިޔައީ އެމީހުން އެ ނިޢުމަތަށް މި ޝުކުރުވެރި ނުވުން. އެހެންވީމަ، މި ޝުކުރުވެރި ނުވުމުގެ ސަބަބުން އެގޮތަށް ބަދަލުވެގެން ދިޔައީ. އަލްއިމާމް އައްޝައުކާނީ ފަތުޙުލް ޤަދީރުގަ ލިޔުއްވަނީ އެބައިމީހުން ﷲ އަށް ޝުކުރުވެރިވުމުން ދުރުހެލިވުމުން ނިޢުމަތަށް ކުފުރުވެރިވެވުނީ ކަމަށް. އާދެ، ނިޢުމަތަށް ޝުކުރު ނުކުރާ ކަމަށް ވާނަމަ، ދެން އެ ނިޢުމަތް ގެންދަވާނީއޭ، އެ ނިޢުމަތް ނުވަތަ އެ ނިޢުމަތް ބަދަލުވެގެން ދާނީ އެހެން އެއްޗަކަށޭ. އެޔަށް އަޅުގަނޑުމެންނަށް ކީދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ. އެވެސް އަޅުގަނޑުމެން އާދައިގެ ބަހަކުން ބުނާކަމަށް ވަންޏާ. އައްޒަމަޚްޝަރީ ވިދާޅުވަނީ މިފަދަ ދަރަޖަޔަކަށް ނުވަތަ މިފަދަ ޖަޒާޔަކަށް ޙައްޤުވެގެންވާ ބަޔަކީ ހަމަ ކާފަރުންނޭ. އެއީ އެވެސް ހަގީގަތުގަ ޖަޒާއެކޭ. ބުނެވެނީ މުއުމިނުން އެބައިމީހުންގެ ފާފަތަކުން ކުރާ ހެޔޮ ޢަމަލުތައް މި ކުރާ ހެޔޮ ޢަމަލުތައް ކުރުމުގެ ސަބަބުން، މިސާލަކަށް މީހަކަށް ފާފައެއް ކުރެވިފައި އޭގެ ފަހުން އޭނަ ހެޔޮ ޢަމަލެއް ކުރެވެނީ، އެހެން ވެއްޖެ އޭނަ ކުރި ހެޔޮ ޢަމަލުގެ ސަބަބުން ފާފަ ފޮހެވިގެން ދާ ކަމަށޭ. ކީރިތި ޤުރްއާނުގައި އަންނަނީ، إن الحسنات يذهبن السيئات. އާދެ، އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކުރެވިފަ ހުންނަ ފާފަތައް މި ނެތިގެން ދާ ކަމަށް. ކާފަރުންނަށް ވަނީ އެހެނެއް ނޫނޭ. ކާފަރުން ވަނީ އޭނާގެ ޢަމަލުތަކުން ވަށާލެވި ބަނދެވިފައިވާ ބައެއްގެ ގޮތުގައި. އޭނާ ކޮށްފައިވާ ހުރިހާ ނުބައި ޢަމަލެއް އޭނާގެ ވަށާ ބަނދެވިފައިވާނެ. އޭނާ ހުންނާނީ އޭގަ މި ކަސްތޮޅު އެޅިފައި. އެހެންވީމަ، މި މުއުމިނަކާ ކާފަރަކާ ވަރަށް ބޮޑު ތަފާތުތަކެއް އެބައޮވޭ. ކާފަރަކަށް މި ކުރެވޭ ނުބައިކަމަކުން ސަލާމަތް ވެވޭކަން ހެޔޮކަމެއް އޭނައަކަށް ނޯވޭ ކުރެވިފައި. އެއާ ޚިލާފަށް މި މުއުމިނެއްކަމަށް ވަންޏާ އޭނައަށް ހެޔޮކަން ވެސް ކުރެވެމުން ދާނެ. އެހެންވީމަ އެ ހެޔޮކަމުގެ ތެރެއިން އޭނައަށް ކުރެވޭ މި ކުށް ފާފަތައް ނެތިގެން ދާ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ މެދުވެރި ކޮށްދެއްވާފައި. އެހެން ރިވާޔަތެއްގައި ވަނީ ޖަޒާއަކީ ކޮންމެ ކަމެއްގައި ވެސް އޮންނަ ޢާއްމު އެއްޗެކޭ. ބައެއްފަހަރަށް އެއީ ޢުޤޫބާތަކަށް، ބައެއްފަހަރަށް އެއީ ޘަވާބަކަށް ބަދަލުވެގެން ހިނގާދާނެ. އެހެންވީމަ ذلك جزيناهم بما كفروا، އެއީ އެބައިމީހުން ކާފިރުވި ކަމަށްޓަކާ ތިމަން ﷲ ދެއްވި ޖަޒާއެއް. މިގޮތަށް ﷲ ވަޙީ ކުރައްވާފަ މިއޮތީ، فهل نجازي إلا الكفور، ފަހެ ކާފިރުވާ މީހުންނަށް މެނުވީ ތިމަން ރަސްކަލާނގެ އެފަދަ ޖަޒާ ދެއްވަން ހެއްޔޭ؟ މިގޮތަށް އެކަލާނގެ މި ސުވާލުގެ ޞީޣާއެއް މި ޢިބާރާތް ގެންނެވީ ވެސް މިކަން އަޅުގަނޑުމެންނަށް މި ހަނދުމަކޮށްދެވުމަށޭ. އާދެ، މިތާގަ މި ބުނެވޭނީ އެފަދަ ޖަޒާއެއް ލިބެން ޖެހޭނީ ކާފިރުވި މީހުންނަށޭ. އެފަދަ ޖަޒާއެއް ލިބެން ޖެހޭނީ ކާފިރުވި މީހުންނަށޭ. ދެން މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وجعلنا بينهم وبين القرى التي باركنا فيها قرى ظاهرة وقدرنا فيها السير سيروا فيها ليالي وأياما آمنين. މީ ސޫރަތު ސަބާގެ 18 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ އަދި ތިމަން ﷲ ބަރަކާތް ލައްވާފައިވާ ރަށްތަކާ އެބައިމީހުންނާ ދެމެދުގަ ފާޅުވެގެންވާ ރަށްތަކެއް ތިމަން ﷲ ލައްވާ، އެ ރަށްތަކުގަ ހިނގުން ތިމަން ﷲ މިންވަރު ކުރެއްވީމޭ. ރޭތަކާ ދުވަސްތަކެއް ވާންދެން އަމާންކަން ލިބިގެންވާ ޙާލު ތިޔަބައިމީހުން އެރަށްރަށުގަ ހިނގާ އުޅޭށޭ. އަލް ޙަސަން ވިދާޅުވަނީ މިދެންނެވި ސަރަޙައްދަކީ ޝާމްކަރަޔާ ޔަމަންކަރަޔާ ދެމެދު ކަމުގަ. އެރަށެއްގަ ބަރަކާތްލެވުނު ރަށަކީ ޝާމްކަރަޔާ އުރުދުނާ ފަލަސްޠީނު ކަމަށް އަލް ޙަސަންގެ މި ރިވާޔަތުގަ ބަޔާން ކުރައްވަނީ. މިތާގަ ބަރަކާތްލެއްވި ރަށުގެ މައްޗަށް ބަލާ ކަމަށް ވާނަމަ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ 4700އަށް ވުރެވެސް ގިނަ ރަށްކަމަށް ނުވަތަ 4700 ރަށްކަމަށް. އެއީ އެ ރަށްތަކުގެ ގަސްތަކާ މޭވާޔާ ފެނުގަ ﷲ ބަރަކާތް ލައްވާފަ ވުމުގެ ސަބަބުންނޭ މި ބަރަކާތް ލެއްވުމޭ މި ބުނަނީ. ފަހަރެއްގަ އެއީ އަދަދުގެ ގޮތުން ގިނަވެ ބަރަކާތް ލައްވާފަ ވުން ކަމަށް ވެސް ވެދާނެ. އެއީ އެ باركنا فيها، މިތާގަ މި ޢިބާރާތުން ދޭހަވާ މާނައަކީ، قرى ظاهرة ނުވަތަ ފާޅުވެގެންވާ ރަށްތަކެއް ލެއްވި ކަމަށް ﷲ ގެ ވަޙީ ބަސްފުޅުގަ އައިސްފާ މިވާ އައުމަކީ، މަދީނާޔާ ޝާމްކަރަޔާ ދެމެދުގައިވާ ރަށްތައް ކަމަށް ވެސް ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ. އާދެ، ޤަތާދާ ވިދާޅުވަނީ ظاهرة ގެ މާނަޔަކީ މަގުގެ ގޮތުން ގުޅިފައިވުމޭ. އޭގެ މާނަޔަކީ އެއްރަށުން އަނެއްރަށަށް ފަސޭހައިން ދެވޭފަދަ ގޮތަކަށް މަގު ހެދި މަގުގެ ގޮތުން ގުޅިފައިވުމޭ. އެހެންވީމަ، އެއްރަށުން ނުކުމެގެން އަނެއްރަށަށް ދިޔުމަށް މީގެ މާނަޔަކީ ކޮންމެ ދެރަށެއްގެ ދެމެދުގަ ބައި ދުވަސް ވެފައިވުމޭ. ދަންނަ، މިތާގަ މި ބުނާވޭ މާނަޔަކީ އެއްރަށަށް ދިޔުމަށްފަހު ދެން ދާންޖެހޭ ރަށަށް ދާއިރުގަ އެރަށަށް ދާން ބޭނުންވާނީ މި ދުވާލެއްގެ ދެބައިކުޅަ އެއްބައެއް. ދެން އަނެއް ރަށަށް ދިޔުމަށްޓަކާ އަނެއްބައި ހޭދަކުރުމަށްފަހު އެ ރަށުގަ މި ރޭ ކުރުމަށް މަޑުކޮށްލާނީއޭ. މިހެންކަމުން އެބައިމީހުންނަށް ފަސޭހައިން ދާން ބޭނުންވާ ތަނަކަށް ދެވޭގޮތް ﷲ މިންވަރު ކޮށްދެއްވާފައޭ އޮތީ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް އެފަދަ ބޮޑު ނިޢުމަތެއް ދެއްވުމަށްފަހުގަ، އެމީހުންނަށް އެހާ ބޮޑު ޢަޒާބެއް ދެއްވީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ބަލާލާއިރު، އެއީ އެކަލާނގެ ރަސްކަންފުޅަށް އެމީހުން ކުފުރުވެރިވުމުން، އަދި އެކަލާނގެ ރަސޫލުން ދޮގުކުރުމުން، އަދި އެކަލާނގެ އަމުރުތަކަށް ނުކިޔަމަންތެރިވުމުން، އަދި އެކަލާނގެ ޙުރުމަތަށް އަރައިގަތުމުގެ ސަބަބުން. އާދެ، މި ކަންތައްތަކުގެ ސަބަބުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް އެ ދެއްވާފައިވާ އެ ދެ ބަގީޗާގެ ބަދަލުގަ އެމީހުންނަށް މި ހިތި އަދި އެ ގަސްތަކެއްގަ ހުރި ކަށިތައް ފަޅާފަ ހުރި ގަސްތަކެއްގެ އެމީހުންގެ ބަގީޗާ ބަދަލު ކުރައްވާ، އެމީހުންގެ މި ނިޢުމަތްތައް މުޅިން އެކޮޅުކޮޅުން ޖެއްސެވުމަށް މެދުވެރި ކުރެއްވި. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ދެން އޮތް އާޔަތަށް އަޅުގަނޑުމެން ބަލާލާ ކަމަށް ވެއްޖިއްޔާ، މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި ﷲ ގެ ވަޙީ ބަސްފުޅުގަ އޮތީ، فقالوا ربنا باعد بين أسفارنا وظلموا أنفسهم فجعلناهم أحاديث ومزقناهم كل ممزق إن في ذلك لآيات لكل صبار شكور. މި އާޔަތުގެ މާނަޔަކީ، އެބައިމީހުން ދުޢާކޮށް ދެންނެވިއޭ، އަޅަމެން ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، އަޅަމެންގެ ދަތުރުތަކުގެ ދެމެދުތައް މިއަށްވުރެ ދުރުކުރައްވާފާނދޭ. އަދި އެބައިމީހުން އެބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް އަނިޔާވެރިވިއޭ. ދެންފަހެ އެބައިމީހުންނީ ދެކެވޭ ވާހަކަތައް ކަމުގަ ތިމަން ﷲ ލެއްވެވީމޭ. އަދި ކޮންމެ ވަކިކުރެވުމަކުން އެބައިމީހުން ވަކިވަކިވެ ވިއްސި ވިހާލިވެގެން ދާނެ އެންމެހާ ގޮތްތަކުން ތިމަން ﷲ އެބައިމީހުން ވަކިކުރައްވާ ވިއްސި ވިހާލި ކުރެއްވީމޭ. ކެތްތެރިވެ، ޝުކުރުވެރިވާ ކޮންމެ މީހަކަށް ހަމަ ކަށަވަރުން އެކަމުގައިވެސް ދަލީލުތަކެއް ވާކަން ކަށަވަރޭ. އާދެ، އަލްއިމާމް އައްރާޒީ ވިދާޅުވަނީ، އެ ދެމެދު ދުރުކުރުމަށް އެބައިމީހުން އެދުނު ކަމަށް، އެ އެދުނު ގޮތަކީ ހަގީގަތުގަ ކުރިން ދެންމެ މޫސާ އަންވަރުގެ ވާހަކައިގަސް އެ އިޝާރަތް ކުރެވޭ ފަދަ ގޮތަކަށް، އާދެ، ބަނީ އިސްރާއީލުން އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް މަތިވެރި ނިޢުމަތެއް ދެއްވަމުން ދިޔައީ، އެމީހުން އެއްވެސް މަސައްކަތެއް ކުރުމަކާ ނުލާ، އެމީހުންނަށް މަންނަޔާ ސަލްވާ ވާވާލައްވާ އެ ނިޢުމަތް، މަތިވެރި ނިޢުމަތް އެމީހުންނަށް ލިބެމުން ދިޔައީ. އެހެންވީމަ، އޭރު އެމީހުންނަށް އެ ނިޢުމަތަކީ މާ މުހިއްމު އެއްޗެއްކަމުގަ ނުވި، އެމީހުން ބޭނުންވި ކޮންމެސް އެހެން ގޮތަކަށް އެހެން ނިޢުމަތެއް ހޯދުމަށް އެދެން މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހުގަ. އެގޮތުން އެމީހުން އެދުނީ އެމީހުންނަށް ފިޔަޔާ، މުގާ، ލޮނުމެދާ، އެނޫންވެސް އެކަހަލަ އެފާޑުގެ އެކި ބާވަތް ބާވަތުގެ މި ކާބޯ ތަކެތި ދިނުމަށް އެދިވަޑައި މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކޮށްދެއްވުމަށް. އާދެ، އޭގެ މާނަޔަކީ އިންސާނަކަށް މި ބައެއް ޙާލަތްތަކުގަ މި ﷲގެ ނިޢުމަތަށް ޝުކުރުވެރި ނުވުމުގެ ސަބަބުން އޭނަ އެހެން ގޮތްގޮތް އަބަދުވެސް ބޭނުންވެގެން އުޅޭނެ ކަމަށް. އެހެންވީމަ، އެގޮތުން އެމީހުންނަށް ލިބިފާ މަތިވެރި ނިޢުމަތަށް ވުރެ މާ ދެރަ ނިޢުމަތަކަށް ވެސް އެމީހުންނަށް އެދެވެން ފެށުނީއޭ. އަޅުގަނޑުމެން ކުރިން މި މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކައިގަ މިއަށް ވަރަށް ރަނގަޅަށް ތަފްޞީލުކޮށް ވާހަކަ ދައްކާފަވާނެ. އެހެންވީމަ، އެގޮތަށޭ އެމީހުންނަށް އެދެވުނީ. އެހެން ޢިލްމުވެރިން ވިދާޅުވަނީ، ސަބާގެ މީހުންނަށް ވެސް ވީ ހަމަ އެކަހަލަ ގޮތެކޭ. އެމީހުންނަށް އެ ލިބުނު ނިޢުމަތް އެމީހުންނަށް އެއްވެސް ޙާލެއްގަ މި ހަނދާނެއް ނެތޭ. އެހެންވީމަ، އެހެން އެއްޗެތި ހޯދަން އެމީހުންނަށް އުޅެގަނެވުނީއޭ. އެއީ އެމީހުންގެ މި އިޢުތިޤާދު ފާސިދުވެ، އެމީހުންގެ ދީނުން އެމީހުން ބޭރުވެ، އެމީހުން ކާފަރުވެގެން ދިޔުމުގެ ސަބަބުންނޭ. މިކަންކަން މިހެންވީ ހަމަ ހަގީގަތުގައި ވެސް މިމީހުންގެ އަމިއްލަ ނަފްސަށް އަނިޔާއެއްގެ ގޮތުގަ އެމީހުންނަށް ކުރެވުނު ކަމެއްގެ ގޮތުގައި މިކަން ވެގެން ދިޔައީ. މިކަންކަމުގެ ވާހަކަ ދައްކާ ހެދުމާއެކު، މިބައި މީހުންނަކީ ދުނިޔޭގަ މީހުން ހަމައެކަނި ވާހަކަ ދައްކާލެވޭ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައޭ. މިހާރު މިއޮތީ މިބައި މީހުން ބައިބަޔަށް އެކި ތަނަށް ވިއްސި ވިހާލިވެ، އެމީހުންގެ ދަރިފަސްކޮޅު އެގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައޭ. އެހެންވީމަ، މިކަންކަމަކީ ﷲ ކުރިމަތި ކުރައްވާ އިމްތިޙާނުތަކުގަ ކެތްތެރިވެ، ޝުކުރުވެރިވާ ބަޔަކަށް އޮތް ހެއްކެކޭ. އާދެ، މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކްތާއެއް ހަގީގަތުގަ. ﷲ ކަންކަން މެދުވެރި ކުރައްވަނީ އަޅުގަނޑުމެން އެކަންކަމާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، އެކަންކަމުން ކެތްތެރިވެ، އެކަންކަމު މަތީގަ ދެމިތިބެ ކެތްތެރިކަމާއެކު މަސައްކަތްކޮށް އެކަމުން ސަލާމަތްވުމަށް އުޅުމަށް މިންވަރު ކުރައްވާފަ. އެހެންވީމަ، ﷲ އެ ކުރިމަތި ކުރެއްވި ކަމަކީ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެއްވުމަށް ކުރިމަތި ކުރެއްވި ކަމެއް ކަމަށް ދެކިގެން، އަޅުގަނޑުމެން އެއިން ސަލާމަތްވުމަށްޓަކާ ދުނިޔެވީ އުސޫލުންނާ ދީނީ އުސޫލުން މަސައްކަތްކޮށްގެން، މި ދެބައިގެ ވެސް ބޭނުން ހިފައިގެން މަސައްކަތްކޮށް އަޅުގަނޑުމެން އެކަންކަމުން ސަލާމަތްވާން ޖެހޭނެ. ހަމައެކަނި ދުނިޔެވީ އުސޫލެއް ނޫން، ބޮޑަށް މި ދީނީ އުސޫލާ މެދުގަ އަޅުގަނޑުމެން ހަގީގަތުގަ ވިސްނަން ޖެހޭނެ. ދީނުގެ ތަރަހައިގެ ތެރެއިން އަޅުގަނޑުމެންނަކަށް ބޭރެއް ނުވެވޭނެ. އެ ތަރަހައިގެ މަތީގަ ތިބެގެން އަޅުގަނޑުމެން ޖެހޭނީ މި ކަމުން ބަރީއަ ވެވޭތޯ ނުވަތަ މި ކަމުން ސަލާމަތް ވެވޭތޯ މަސައްކަތްކުރަން. އޭރުން ހަގީގަތުގަ މި ކެތްތެރި ވެވެނީ. އެއީ ﷲ ދެއްވި ނިޢުމަތަށް ޝުކުރުވެރިވުމޭ ނުވަތަ ﷲގެ އެ އެންގެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވެމުން ދިޔަ ކަމަށް ވާނީ. އެއީ އަޅުގަނޑުމެން މިކަހަލަ ކަންތައްތަކަށް ވިސްނާލާއިރުގަ ވިސްނޭފަދަ ހެއްކެއްގެ ގޮތުގަ ﷲ ލެއްވި ކަމެއްގެ ގޮތުގަ މިކަންކަން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ. އެހެންވީމަ، މި އާޔަތުގެ ފަހަތުން މާތް ﷲ ވަޙީ ކުރައްވަނީ، وَلَقَدْ صَدَّقَ عَلَيْهِمْ إِبْلِيسُ ظَنَّهُ فَاتَّبَعُوهُ إِلَّا فَرِيقًا مِنَ الْمُؤْمِنِينَ. މީ ސޫރަތު ސަބާގެ 20 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ އިބްލީސް އޭނާގެ ހިތް އެބައިމީހުންގެ މައްޗަށް ހަމަ ކަށަވަރުން ވެސް ސީދާކޮށްފިއޭ. އަދި އޭނާއަށް ތަބާވާނެ ކަމަށް ހީކޮށްފައޭ އޭނާ އެ ސީދާކުރީ. ފަހެ މުއުމިނުން ކުރެ ބަޔަކު މެނުވީ އެ އިބްލީހަށް ތަބާވިއޭ. އެ މުއުމިނުން ކުރެ ބަޔަކު ނޫންހެން އެންމެން އިބްލީހަށް ތަބާވިއޭ މިތާގަ މި އަންގާދެނީ. އާދެ، އިބްނު ކަސީރު ވިދާޅުވަނީ ހަގީގަތުގަވެސް ސަބާގެ މީހުން ހަވާ ނަފްސަށް ތަބާވެގެން ދިޔަކަމަށް، އަދި ޝައިޠާނާގެ މަގަށް ތަބާވެގެން ދިޔަކަމަށް. އެހެންވީމަ، މިތާގަ އަޅުގަނޑުމެންނަށް މި ޚަބަރުކޮށް ބަޔާންކޮށް އަންގަވާ މިދެނީ، އިބްލީސަށް ތަބާވީ މީހުންނާ ހަވާ ނަފްސުގެ އެދުންތަކަށް ތަބާވެގެން ދިޔަ މީހުންނަށް ވެގެން ދިޔަ ގޮތާ، އަދި އެކަހަލަ ގޮތަކަށް އުޅޭ މީހުންނަށް ވެގެންދާނެ ގޮތް ސިފަކޮށްދެއްވާ، ﷲ ބަޔާންކޮށްދެއްވާފައިވާ ގޮތްތަކެކޭ. އެހެންވީމަ، ﷲގެ އަމުރުފުޅު، ﷲ ދެއްވި ތެދުމަގު، އެކަންކަމުން މި ޚިލާފު، އެކަންކަމުން އެ އަންގަވާދެއްވާފަ އުސޫލުތަކާ ޚިލާފަށް އުޅޭ ކަމަށް ވެއްޖިއްޔާ، މިގޮތްގޮތް މެދުވެރިވެގެން ދާނެކަން ބަޔާންކޮށްދެއްވުމުގެ ގޮތުންނޭ، وَلَقَدْ صَدَّقَ عَلَيْهِمْ إِبْلِيسُ ظَنَّهُ، މި އާޔަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާ، އަޅުގަނޑުމެންނަށް މިކަންކަން މި އަންގަވާދެއްވަނީ. އެއީ، އިބްލީސަކީ ހަގީގަތުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އާދަމްގެފާނު ހައްދަވާފަ، ﷲ އަމުރު ކުރެއްވިއޭ އިބްލީސަށް އާދަމްގެފާނަށް ސަޖިދަ ކުރުމަށް. އެކަމަކު، ﷲ އެ އަމުރު ކުރެއްވީމާ، މި އަމުރު ކުރެއްވީ ކޮން ސަބަބަކަށް ޓަކާތޯ؟ މި އަމުރަށް ތަބާވެއްޖެޔާ ލިބޭނީ ކޮން ފައިދާއެއްތޯ؟ މީގެ ޙިކްމަތަކީ ކޮބައިތޯ؟ މިކަން ނުކޮށްފިއްޔާ ދެން ވާނެ ގެއްލުމަކީ ކޮބައިތޯ؟ ކުރީމާ ވާނެ ފައިދާއަކީ ކޮބައިތޯ؟ މި ހުރިހާ ކަމަކާ މެދު ވިސްނާފަ، އިބްލީސަށް މި އަމިއްލައަށް ފެނުނު ގޮތަކީ، އޭނާގެ ހަވާ ނަފްސުގެ ގޮތްކަމަށް ބަލާ، ﷲ ގެ އަމުރުފުޅާ އޭނަ ޚިލާފުވެގެން ދިޔައީ. އެހެންވީމަ، އަޅުގަނޑުމެން އެކަހަލަ ބަޔަކުކަމުގަ ނުވުމަށޭ އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް ﷲ ތަޢާލާ މިގޮތަށް ބަޔާންކޮށްދެއްވާ މިވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ވާން ޖެހޭނެ މިކަންކަމަށް ވިސްނާ، އަޅުގަނޑުމެން މިކަންކަމުން ސަލާމަތްވެ، ﷲ ގެ ހެޔޮ މަގަށް ތަބާވާ ބައެއްކަމުގަ ވެގެން ދާން ޖެހޭނެ. އޭރުންނޭ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް ސަލާމަތްކަން އޮތީ. އާދެ، ދެންމެ އިބްރާހިމް ވިދާޅުވި އެއްޗެއް އަނެއްކާސް އެއްޗެއް އަޅުގަނޑު ދަންނަވާލާ ހިތްވޭ. އެއީ، އަޅުގަނޑުމެންނަށް ޙަޤީޤަތުގަ އިބްރާހިމް އެ ކޮންމެ ކަމެއްގެސް އޮންނަ ރަނގަޅު ގޮތް ނުވިސްނުނު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކަމަކަށް އަމުރު ކުރައްވާފަ ކަމަށް ވަންޏާ، އެކަމުގަ އަޅުގަނޑުމެންނަށް އެ ރަނގަޅު ގޮތް އެކިލެވިފަ އޮންނާނެ. ޙަޤީޤަތުގަ އިންސާނުންނަކީ އެހާ މޮޅު ބައެއްނު، ސިކުނޑިވެސް އެހާ ރަނގަޅު ބައެއްނު، ހަމަ ކިރިޔަ ކިރިޔާ އަޅުގަނޑުމެންނަށް އެ ކަމެއް މި ކުރެވޭނީ. އެކަން ބަލާލީމަސް އެނގޭ އަޅުގަނޑުމެންގެ ތެރޭގަ ސިކުނޑި ރަނގަޅު މީހުންނާ، އެއަށްވުރެ ދަށް މީހުންނާ، އެއަށްވުރެ ދަށް މީހުންނާ އެބައުޅޭ. ދެން ޢިލްމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގަވެސް ހަމަ ވަރަށް ކުޑަކުޑަ މިންވަރެއް ނޫނީ ލިބިގެން ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއްގަ ލައްވާފަ ހުންނަ ޙިކުމަތްތަކަކާ، އޭގެ ރަނގަޅު ގޮތްތަކަކާ، އެއްޗެހިތައް ހަމަ ޓަސްލާ ވަގުތުން ޚިޔާލުކޮށްލާކަށް ނޭނގޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް އަމުރު ކުރައްވާފަ ކަމަށް ވަންޏާ، އޭގެ އަސްލު ސަބަބަކީ ކޮބާތޯ، އެއިން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާއަކީ ކޮބާތޯ، އެ އަޅުގަނޑުމެން ބަލާކަށް ނުޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، لا يسأل عما يفعل وهم يسألون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ ދޭތެރޭ ކުރައްވާ ކަންތައްތަކަކީ ކޮބާތޯ ބަލާ އެއަށް ސުވާލު ކުރާކަށް އަޅުގަނޑުމެންނަކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކާ މެދު ސުވާލު ކުރައްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި މި ސައްދު މައުރަބް ހަލާކުވުމާ ގުޅިގެން ނުވަތަ އެމީހުންގެ މި އިޤްތިޞާދީ ގޮތުން މި ބިނާކޮށްފައިވާ ބިނާ ހަލާކުވުމާ ގުޅިގެން އެތަނުގަ ތިބި މި މީހުންތައް މި އެހެން ތަންތަނަށް ދަތުރުފަތުރު ކުރި. އޭގެ ތެރެއިން އެއްބަޔަކު މައްކާއަށް ގޮސް މި މައްކާގަ ވަޒަންވެރިވި. އެމީހުންނަކީ ޚުޒާޢަތު ވަންހައިގެ މީހުން. ދެން އޭގެ ތެރެއިން ބަޔަކު ގޮސް މަދީނާގަ ވަޒަންވެރިވި. އެއީ މަދީނާގެ މިހާރު އަޅުގަނޑު މި ކުރީގަ ކީރިތި ރަސޫލާ ޒަމާނުގެ ގޮތުން ދަންނަވާނަމަ އައުސް ވަންހަ، ޚަޒްރަޖު ވަންހައިގެ މީހުން. އެމީހުން ގޮސް ތިބީ އޭރު އެމީހުން އެތަނަށް ދިޔައިރު އެތަނުގަ އުޅެމުން ދިޔަ ޔަހޫދީ ބަނީ ޤައިނުޤާ ވަންހަ މީހުންނާ ބަނޫ ޤުރައިޟާ ވަންހަ މީހުންނާ ބަނޫ ނަޟީރު ވަންހަ މީހުން އޭރު އެތަނުގަ ދިރިއުޅެމުން ދިޔައީ. އެހެންކަމުން އެމީހުންގެ މި ޙަލީފުން ގޮތުގަ އެމީހުން އެތަނުގަ ދިރިއުޅެމުން ދިޔައީ. އޭގެ ފަހުގަ މި އޭގެ ތެރެއިން ބަޔަކު ޝާމްކަރައަށް ގޮސް ވަޒަންވެރިވި، ވަޒަންވެރިވުމަށްފަހު އެމީހުން ނަޞާރާ ދީނަށް ތަބާވި. އެއީ ޣައްސާން ވަންހަ މީހުންނާ، ޢާމިލަތު ވަންހައިގެ މީހުންނާ، ބަހްރާ މީހުންނާ، ލަޚުމް ވަންހައިގެ މީހުންނާ، ޖުޒާމް ވަންހައިގެ މީހުންނާ، ތަނޫޚު ވަންހައިގެ މީހުންނާ، ތަޣްލަބް ވަންހައިގެ މީހުން. މީގެ ތެރެއިން އަދި މިގޮތަށް މި މީހުން މި ތަފާތު ކަންކޮޅުތަކަށް ބެހިގެން ދިޔަ. އޭގެ ފަހުގަ އެ މީހުން ދިރިއުޅުމުގެ ވަސީލަތްތައް ހިފައިގެން ކުރިއަރައިގެން ދިޔަ. ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން މި އައުސް ވަންހަ، ޚަޒްރަޖު ވަންހަ މީހުން މި މަދީނާއަށް ދިޔުމަށްފަހުގަ އެ މީހުން މި ޔަހޫދީންގެ އެހީތެރިންގެ ގޮތުގަ މަސައްކަތް ކުރި، އެމީހުން ދަނޑުތަކުގަ މަސައްކަތް ކުރަން ފެއްޓި. އަދި އޭގެ ފަހުގަ އެމީހުން އަމިއްލައަށް ދަނޑު ބިންތައް އިޞްލާޙު ކުރުމަށްފަހު ދަނޑުވެރިކަން އެމީހުން މި ޔަހޫދީންނާ އެއްފެންވަރަކަށް އެމީހުން ދިރިއުޅުމުގެ ކަންތައްތައް ތަރައްގީ ކުރުމުގެ ނަތީޖާއަކަށް ޔަހޫދީންގެ ހިތުގަ އައުސް ވަންހަ، ޚަޒްރަޖު ވަންހަ މީހުންނާ މެދު މި ދެކޮޅުވެރިކަން އުފެދި، އެމީހުންގެ ތެރޭގަ ފިތުނަ ފަސާދަ އުފައްދާ، ކީރިތި ރަސޫލާ ނަބީކަމާއެކު ވަޑައިގަތުމާ ހަމަޔަށް އެ ދެބައި މީހުން އެއްބަޔަކު އަނެއްބަޔަކާ ހަނގުރާމަ ކުރަމުން ދިޔައީ އައުސް ވަންހަ، ޚަޒްރަޖު ވަންހަ މީހުންގެ ދެމެދުގަ. މި ހަނގުރާމަތައް އަޅުގަނޑުމެން ބަލާލާއިރު ހަނގުރާމަތައް އެބަހުރި ބައެއް ހަނގުރާމަތައް އަހަރު ދުވަހަށް އެތައް 40 އަހަރަށް، 50 އަހަރަށް އަދި މިހެން ގޮސް ދެމިގެން ގޮސް ހުރި ބައެއް ކަންތައްތައް. ބައެއް ހަނގުރާމަތަކަކީ މިސާލަކަށް މީހެއްގެ މި ޖަމަލެއް ނުވަތަ ގެރިއެއް އެހެން މީހެއްގެ ދަނޑަށް ވަނުމުގެ ސަބަބުން މިކަހަލަ ކުދިކުދި ކަންތައްތަކާ އެމީހުން ހަނގުރާމަތައް ކުރަމުން ދިޔަ. މި ހަނގުރާމައަށް ގޮވާލިއިރު އެމީހުން ނުބަލާ އެއީ ކޮން ގޮތަކަށް ކޮން އުސޫލަކުން ކާކު ކާކާ ދެކޮޅަށް ކުރާ ހަނގުރާމައެއްތޯ؟ އެމީހުންގެ ނަޒަރިއްޔާއަކީ ތިމާގެ އަޚާޔަށް އަނިޔާ ލިބޭ ކަމުގަ ވާނަމަ، ނުވަތަ އޭނަ ނަޞްރު ލިބޭ ކަމުގަ ވީނަމަވެސް އޭނަ ނަޞްރު ދިން. އާދެ، انصر أخاك ظالما أو مظلوما. މީ އެމީހުންގެ މޮޓޯއަކީ. އެމީހުން ނުބަލާނެ. ދެން އެއާއެކު މި ހަނގުރާމަތަކުން ރުޖޫޢަވުމަށްފަހުގަ އެމީހުން އާދައިގެ ދިރިއުޅުން އުޅެނީ. އެއަށްފަހު އެމީހުން މި އަޅުގަނޑުމެން ބަލާލާއިރު އަނބިންނާ ދަރީންނާ މުދަލަށްވުރެ އެމީހުން މާ ލޯބިން ގެންގުޅޭ އެއްޗެއް އެމީހުން ހަނގުރާމައިގެ ހަތިޔާރާ އަހާ މިފަދަ ތަކެއްޗަކީ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑުމެން މި ދައްކަމުންދާ ވާހަކަ، ސަބާގެ ވާހަކަޔާ ގުޅިގެން ކީރިތި ޤުރުއާނުގަ މި ވާހަކަތައް ބަޔާން ކުރެއްވި އާޔަތުގެ އެންމެ ފަހު އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަނީ، وما كان له عليهم من سلطان إلا لنعلم من يؤمن بالآخرة ممن هو منها في شك وربك على كل شيء حفيظ. މީ ސޫރަތު ސަބާގެ 21 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އާޚިރަތަށް އީމާންވާ މީހުންނާ، އާޚިރަތާ މެދު ޝައްކުކަމެއްގައިވާ މީހުން ތިމަން ﷲ ދެނެވޮޑިގަތުމަށްޓަކާ މެނުވީ، އެ މީހުންގެ މައްޗަކަށް އެއްވެސް ބާރެއް އެ އިބިލީހަކަށް ލިބިގެނެއް ނުވޭ. ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އާދެ، މި ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގެންދާ އެއްކަމަކީ ހަގީގަތުގަ އިބިލީސް އޭނަޔަށް ތަބާވާ މީހުން އޭނަގެ މައްޗަށް ހެކި ދައްކަން ބޭނުންވޭ. އެކަމަކު މުއުމިނުންނަކީ އެފަދަ ހެއްކަކަށް ބޭނުންވާ ބައެއް ނޫނޭ. އެމީހުންނަށް އެމީހުންގެ ޢަމަލުތައް ހިސާބު ކުރާކަށެއް ހަގީގަތުގަ އެގޮތަކަށް ނުޖެހޭނޭ. އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން އެ ކުރި ކަންތައްތަކަށްޓަކާ، މާނައަކީ ދުނިޔޭގަ އެމީހުން ﷲ އަށް އަޅުކަން ކުރީތީވެ، އެ ކުރި ހެޔޮ އަޅުކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ޝައްކެއް ނެތި އެމީހުންނަށް ހެޔޮ ޖަޒާ ދެއްވާނެ. އެހެން ނަމަވެސް، އިބިލީސަށް ތަބާވާ މީހުންނަށް އޮތީ ހަމަ ގެއްލުމާ ހަލާކެއް. އެމީހުންނަކަށް އެއްވެސް ސަލާމަތްކަމެއް ނެތޭ. އެހެންވީމަ، މިތާގަ އަޅުގަނޑުމެންނަށް މި އަންގާދެނީ ސަބާގެ މީހުންނަށް އެ ގެއްލުމާ، އެ މަގުފުރެދުމުގެ، އެ ގެއްލުމާ އެ ހަލާކު ކުރިމަތިވެގެން ދިޔައީ، ﷲ ގެ މަގުން އެއްކިބާވެ އެމީހުން މަގުފުރެދިގެން ދިއުމޭ. އެއީ ﷲ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރުކޮށް އުޅުމުގެ ބަދަލުގަ އެ ނިޢުމަތަށް ކުފުރުވެރިވެ، ﷲ ގެ މަގަށް ރުޖޫޢަވުމުގެ ބަދަލުގަ ﷲ އަށް އަޅުކަން ކުރުމުން އެއްކިބާވެ، އެމީހުންގެ އަމިއްލަ ނަފްސު ނުވަތަ ހަވާ ނަފްސު އެދޭ ގޮތްތަކުގެ މައްޗަށް އެމީހުން އުޅެން ފެށުމުގެ ސަބަބުން. އެހެންވީމަ، މިކަންކަމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވެސް މިކަންކަމުގެ މައްޗަށް ވިސްނާ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ، އަޅުގަނޑުމެން ދުނިޔޭގެ އުޅުމުގަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރުމުގަ ވެސް ވިސްނަން ޖެހޭ ނުކްތާއެކޭ. ﷲ އަޅުގަނޑުމެން މި ދުނިޔެއަށް ފޮނުއްވީ އެކަލާނގެ އަޅުކަންކޮށް އުޅުމަށްޓަކާ، އެކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކާ، އެކަލާނގެ ދީނަށް އިޚްލާޞްތެރިވެ، އެ ދީން މަތީގަ ތިބެގެން އަޅުގަނޑުމެން އަޅުކަން ކުރަން ޖެހޭނެކަން އޮތީ އަންގަވާފަ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އެކަލާނގެއަށް ޝުކުރުވެރިވުމަކީ، އެކަލާނގެއަށް އަޅުކަން ޚާލިޞްކޮށްގެން، އެކަލާނގެ އެންގެވި ދީނުގެ މަތީގަ، އެންގެވި ގޮތުގެ މަތީން އުޅެމުން ގެންދިޔުން. އެހެންވީމަ، އެ އުޞޫލުތައް އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ވާނެ، އެ އުޞޫލުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ. އަދި އިބްރާހިމް، އަޅުގަނޑުމެން އެންމެން ވިސްނާލީމަސް އެނގޭނުންތޯ މި ﷲ އަށް އަދި ކުފުރުވެރިވެގެން އަޅުގަނޑުމެންނަށް ލިބޭ އެއްވެސް ފައިދާއެއް ނެތްކަން. ހަމަ ކޮންމެ ގޮތެއްވެސް ދުވަސްކޮޅަކުން އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެސް ހަމަ މަރުވެގެން ދާނެ މީހެއް. އެހެންވީމަ ﷲ އެންގެވި ގޮތުގަ އުޅެގެން އަޅުގަނޑުމެން މި ދުނިޔެ ދޫކޮށްފަ ދާ ކަމުގަ ވަންޏާ އަޅުގަނޑުމެން ހަމަ ދެ ދުނިޔޭގެ ނަސީބުވެސް އެ ލިބުނީ. އެހެންވީމަ ދެންމެ ތި ވިދާޅުވި ގޮތަށް ކޮންމެ މީހަކުވެސް ވަރަށް ބޮޑަށް ވިސްނަން އެބަ ޖެހޭ ތިމާ މި ދުނިޔޭގަ އުޅޭއިރުގަ ތިމާ މި އުޅެވެނީ ކޮން ގޮތަކަށްތޯ؟ ﷲ އަންގަވާފަވާ މަގުގަ ތިމާ އުޅެވިއްޖެ ކަމުގަ ވާނަމަ، ހަމަ ދެ ދުނިޔޭގެ ފަލާޙު އޭނައަށް ލިބުނީ. އެކަމަކު އެޔާ ޚިލާފަށް ﷲ އަށް ކުފުރުވެރިވެފަ މި ދުނިޔެ ދެން ދޫކޮށްފަ ދާ މީހާ އޭނައަށް ނަރަކަ ނޫން އެހެން ތަނެއް ނެތްކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ. އެހެން ވާގޮތަކީ އެގޮތަށް އަންގަވާފަ ވަނިކޮށް، އަޅުގަނޑުމެން ތެރެއިން ވިސްނޭ މީހަކު ހިޔެއް ނުވޭ އެކަހަލަ ނުބައި މަގެއް އިޚްތިޔާރު ކުރާނެ. އެހެންނަމަވެސް ކީރިތި ޤުރުއާނުގަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވޭ މީސްތަކުން ތެރެއިން ގިނަ މީހުންނަކީ އެ ﷲ ގެ އެންގެވުންތަކާ ޚިލާފުވާ ބައެއްކަން. އެހެންވީމަ މިކަން މިހެން އޮތް އިރުގަޔަސް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ، ކަލޭމެން ރަނގަޅު މަގުގަ އުޅޭށޭ، ކަލޭމެންނަށް ރަނގަޅު މަގުގަ އުޅުނު ކަމަށް ވަންޏާ އާޚިރަތް ދުވަހުން އޮތީ ހެޔޮ ދަރުމައާއި ސަވާބެއް. އެހެންވީމަ އަޅުގަނޑުވެސް ދަންނަވާނީ ދެންމެ އިބްރާހިމް ވިދާޅުވި ފަދައިން، ބުއްދިވެރިންނަކީ އޭނާ ދުނިޔޭގަ އުޅެމުން ދާއިރުގަ ދުނިޔެއަށްޓަކާ މަސައްކަތް ކޮށްފަ، އަދި ދުނިޔޭގަ އުޅޭ ވަގުތު، ދުނިޔޭގަ އުޅޭ ދުވަސްކޮޅުގަ އާޚިރަތްވެސް، އާޚިރަތްވެސް ހޯދުމަށް މަސައްކަތް ކުރާ މީހުން. އެހެންވީމަ ހަމައެކަނި އޭނައަކީ ދުނިޔެއަށްޓަކާ އުޅެ ދުނިޔެ ދޫކޮށްލާފަ ދާއިރުގަ އާޚިރަތުގެ ސަވާބާ ދަރުމައަށް އެދި މަސައްކަތް ނުކުރާ މީހަކީ އެއީ އަބާއްޖަވެރިއެއް ކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް. އެކަމަކު ބާއްޖަވެރިންނަކީ ދުނިޔޭގަ އުޅެފަ، ދުނިޔެއަށްވެސް މަސައްކަތް ކުރުމަށް ފަހުގަ އަދި އާޚިރަތަށްޓަކާވެސް މަސައްކަތް ކުރާ މީހާ. އެހެންވީމަ އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކުވެސް މި ދުނިޔެ ދޫކޮށްފަ ދާއިރުގަ އޭނައަކީ ބާއްޖަވެރިއެއް ކަމުގަ ވޭތޯ މަސައްކަތް ކުރަން އެބަޖެހޭ. މިރޭވެސް މިހާ ހިސާބުން ވާހަކަ މެދުކަނޑާލާފަ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ އާމިނަތު ޒޫނާ، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.